पश्चिम बंगाल में मतगणना से पहले भारतीय जनता पार्टी के उम्मीदवारों ने मंदिरों में पूजा अर्चना कर जीत की कामना की है। राज्य के विभिन्न क्षेत्रों से उम्मीदवारों के मंदिर पहुंचने की खबरें सामने आ रही है। दुर्गापुर पश्चिम सीट से बीजेपी उम्मीदवार लक्ष्मण गुरोई ने कार्यकर्ताओं के साथ गोपाल मठ बस स्टैंड से पैदल यात्रा कर शिव शक्ति धाम पहुंचकर भगवान शिव की पूजा की है। उन्होंने भगवान को दूध और जल अर्पित कर जीत की कामना की। इसके बाद उन्होंने माया बाजार शिव मंदिर और विरिंगी शमशान काली मंदिर में भी पूजा अर्चना की। वहीं पूर्व उम्मीदवार चंद्रशेखर बैनर्जी ने आरा स्थित प्राचीन राधेश्वर शिव मंदिर में अपनी पत्नी के साथ पूजा कर आशीर्वाद लिया। उन्होंने भी भगवान शिव को जल और दूध अर्पित किया है। दोनों नेताओं ने विश्वास जताते हुए कहा कि जनता का समर्थन उन्हें प्राप्त है और वे अच्छे मतों से जीत दर्ज करेंगे। उन्होंने एग्जिट पोल के हवाले से राज्य में बीजेपी की सरकार बनने की उम्मीद भी जताई है। साथ ही उन्होंने पश्चिम बंगाल में शांति बहाल होने की कामना की है। দেখুন প্রায় 50 বছর পর পশ্চিমবঙ্গের মানুষ যেভাবে শান্তিপূর্ণ ভোটদান করেছেন সেজন্য সারা বাংলার মানুষ কোনো রক্তক্ষয় হয়নি, কোনো সন্ত্রাস হয়নি, কোনো ভোটার কার্ড কেউ ছিনিয়ে নেয়নি, কেউ গুলিবিদ্ধ হয়নি, কোনো কারো মায়ের কোল খালি হয়নি। তাই বাংলার মানুষ শান্তিপূর্ণ ভোট দিয়েছেন এবং লাইনে দাঁড়িয়ে ভোট দিয়েছেন, বয়স্করা ভোট দিয়েছেন, পরিবর্তনের পক্ষে ভোট দিয়েছেন। আর তার ফলে এক্সিট পোল যে এসছে তাতে করে সারা বাংলায় সমস্ত চ্যানেলে বিজেপি জয় দেখাচ্ছে। আমরাও তাই পুজো দিচ্ছি রাজ্যের নির্দেশে, কেন্দ্রের নির্দেশে 294টা কেন্দ্রে বিজেপি প্রার্থী আজকে প্রত্যেকটি জায়গায় 5টি করে পুজো দেবেন। সেই উপলক্ষে সকালে শুরু করেছি মায়াবাজারে, আজকে গোপাল মাঠ শিবধাম মন্দিরে পুজো দিলাম। এখন সামনে যাব ভিড়িঙ্গি কালী মন্দির, দুর্গাপুর বাস স্ট্যান্ড কালী মন্দির এবং লাস্টে আমার সিটি সেন্টার কালী মন্দির, 5 জায়গায় পুজো দেবো। উদ্দেশ্য একটাই, বাংলায় শান্তি ফিরে আসুক, ঈশ্বর কাছে কামনা করলাম। যেভাবে ভোটদান হয়েছে 21 সালের পর, 21 নির্বাচনের পর যেভাবে সারা বাংলা জুড়ে সন্ত্রাস হয়েছে, আমি জেতার পরও অফিস ভাঙচুর করেছে, আমি জেতার পর কাগজ থেকে কাজ থেকে বের করে দেওয়া হয়েছে। আমি গ্রামের সংস্কৃতি হচ্ছে যে কোনো শুভ অনুষ্ঠানে ঢাক বাজানো, আর অনুব্রত মণ্ডল যেটা করে চরম সেটা আমাদের সংস্কৃতি নয়। গ্রামীণ সংস্কৃতিতে গাজন হোক, পুজো হোক, ঢাক একটা হচ্ছে শুভ সংকেত। ঢাব আর মেয়েদের শাঁখ বাজানো, আমরা এসবে বিশ্বাসী নয়। আমরা যেটা বিশ্বাস আছে সেটা হচ্ছে মানুষের উপর। মানুষ আমাদের ভোট দিয়েছেন, তাই আমরা কালকে বিপুল ভোটে জয়লাভ করব। আর সেই জন্য যখন টিকিট পাই নাই তার আগে টিকিট পাওয়ার জন্য পুজো দিয়েছিলাম আড়া শিবতলায়। তারপরে হচ্ছে নমিনেশন পাওয়ার পর পুজো দিয়েছি আড়া শিবতলায়, ভোটের আগের দিন পুজো দিয়েছি আড়া শিবতলায়, আবার ভোটে জেতার আগে দিচ্ছি, ভোটে জেতার পরও দেখো। আর এটাকে আড়া শিব মন্দিরকে যেরকম কাশী বিশ্বনাথ করিডোর তৈরি হয়েছে সেইভাবে হচ্ছে এখানে আমাদের গ্রামীণ সংস্কৃতির পীঠস্থান দুর্গাপুর পূর্ব বিধানসভার আড়া শিব মন্দিরকে হচ্ছে আড়া শিব মন্দির করিডোর তৈরি করা হবে কেন্দ্রীয় সরকারের। আরে মানুষ কনফিডেন্সটা তো মানুষ দিয়েছে, আমি নিজে কনফিডেন্ট এটা বিষয় নয়। আমার কার্যকর্তারা লড়াই করেছে আর মানুষ হচ্ছে নেমে ভোট করেছে। মানুষ বাড়ি। दुर्गापुर से निमाई दास की रिपोर्ट, PVTV न्यूज। रानीगंज में इतने लग्जरी रूम, वो भी इतने कम प्राइस में। सो मैं बात कर रही हूँ रानीगंज के NSD रोड में लोकेटेड होटल अतिथि इन के बारे में। यहाँ पे आपको फैमिली, फ्रेंड्स और कॉर्पोरेट के लिए रूम्स मिल जाएंगे, वो भी सिर्फ 1500 स्टार्टिंग प्राइस में। यहाँ पे आपको सुपर डिलक्स रूम, ड्यूलेक्स रूम, रेगुलर रूम के साथ साथ प्योर वेज रेस्टोरेंट, जहाँ से आप अपने रूम तक टेस्टी फूड ऑर्डर्स कर सकते हैं। ये होटल हाइजीनिक और क्लीन होने के साथ साथ 27 हेल्पिंग फैसिलिटी भी देती है। हाई स्पीड वाईफाई, टीवी विद फुल्ली AC इंटीरियर, 24/7 रूम सर्विस, गुड एम्बियंस, क्लीन कबर्ड्स, सेपरेट गीजर फैसिलिटीज, क्लीन वॉशरूम्स, स्मोकिंग एरिया। अगर आपका भी प्लान है रानीगंज में स्टे करने के लिए तो आपके लिए ये एक अच्छा ऑप्शन हो सकता है। आप यहाँ पर रूम ऑनलाइन प्लेटफॉर्म मेक माई ट्रिप से भी बुक कर सकते हैं। अगर आप मेरी वीडियो दिखाते हैं तो आपको मिलेगा एक्स्ट्रा 20% ऑफ। अतिथि इन होटल आपको रानीगंज स्टेशन से 5 मिनट वॉकिंग डिस्टेंस पे मिल जाएगा। और इन्फॉर्मेशन के लिए आप इन्हें कॉल भी कर सकते हैं। थैंक यू फॉर वॉचिंग।